మహిళల రక్షణ కోసం పోలీస్ యంత్రాంగం ఎల్లప్పుడూ అప్రమత్తంగా ఉంటుందని డీఎస్పీ సంజీవరావు అన్నారు. శనివారం పట్టణంలోని వైష్ణవి పాఠశాలలో పోలీస్ కళా బృందం ఆధ్వర్యంలో షీ టీం అవగాహన సదస్సు నిర్వహించింది. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా హాజరైన ఆయన మాట్లాడుతూ, మహిళలు ఎవరైనా ప్రమాదానికి గురైనా, ఇతరులపై అనుమానం వచ్చినా లేదా ఎవరైనా వేధిస్తున్నా వెంటనే పోలీస్ నంబర్ 100 లేదా 181కు ఫోన్ చేసి సమాచారం అందించాలని, పోలీసులు వెంటనే సహకారం అందిస్తారన్నారు. విద్యార్థుల పట్ల తల్లిదండ్రులు కూడా ప్రత్యేక శ్రద్ధ వహించి ఎప్పటికప్పుడు వారి యొక్క ప్రవర్తనను అవలంబించాలని, ఇందులో తల్లిదండ్రుల బాధ్యత అని, తరువాత ఉపాధ్యాయుల బాధ్యత అని తెలిపారు. మహిళలు, బాలికలు కొత్త వారిని వెంటనే నమ్మవద్దని, వారు అవలంబిస్తున్న ప్రవర్తనను పసిగట్టలేని ఇలాంటి అనుమానం వచ్చినా వెంటనే పోలీసులకు సమాచారం అందించాలన్నారు. అభివృద్ధిలో భాగంగా సెల్ ఫోన్లు అందుబాటులో వచ్చాయి, కానీ వాటిని తమకు ఉపయోగపడే విధంగా మాత్రమే వాడుకోవాలని, ఇతరత్రా చెడు వ్యసనాలకు వాటికి వాడకూడదని హెచ్చరించారు. చిన్న వయసులో ఉన్న బాలబాలికలు అసలు సెల్ ఫోన్ వినియోగించకూడదన్నారు. ఈ కార్యక్రమంలో వైష్ణవి పాఠశాల డైరెక్టర్ నర్సింహులు, పాఠశాల ప్రిన్సిపల్ పద్మ, పాఠశాల సిబ్బంది, టీచర్స్, విద్యార్థులు పాల్గొన్నారు. మనిషి రూపములున్న మానవా మృగమై చిత్తకార్తి కుక్కల చిదివేసినావురా. వచ్చి రాని మాటతో కమ్మతోని పాడుతూ, వచ్చి రాని మాటతో అమ్మతోని పాడుతూ, వేసి వేయని అడుగులతో నాన్నతోని ఆడుతూ కరుదాగా గడుపుతున్న పసి పాప నీకు ఏ ద్రోహము చేసిందిరా, ఎంత ఘోరమో చిన్నారి పైన జరిగిన అత్యాచారమో. నిర్భయ చట్టాలు ఉన్న నిర్భయంగా దారుణాలు ఎన్నో జరగబట్టినా, ఇతర దేశములాగా మన దేశములో చట్టాలను మారుస్తే అదే రక్షరా. దేవుళ్ళకు మొక్కగా 3 ఏళ్లకు పుట్టెరా. తల్లి పాలు మరవలేదు, తనివి తీర పిలువలేదు, అటువంటి పాపమైన మతమెక్కిన నీవు అన్యాయము చేశావురా. ఎంత ఘోరమో చిన్నారి పైన జరిగిన అత్యాచారము. ఏమి శాపము 9 నెలల పాపకు. ఆడపిల్లాలంటే ఆట వస్తువు కాదు, ఆడపిల్లాలంటే ఆట వస్తువు కాదు, సరదాలు తీర్చేది. పైసలున్నాయని ఎగిసేసి పడబోకు, ఒక్కసారి కేసు బుక్ అయిందంటే, ఒక్కసారి కేసు బుక్ అయిందంటే పారిన మంటే పసుపు రాదు. రోజు ఫస్ట్ హైదరాబాద్ సిటీలో షీ టీం స్టార్ట్ చేయడం జరిగింది. ఎందుకోసం అంటే మహిళలపై జరిగే అరాచకాలు, అత్యాచారాలు, వేధింపులను అరికట్టడానికి మన గౌరవ ముఖ్యమంత్రి గారు కేసీఆర్ గారు హైదరాబాద్ సిటీలో 2014 అక్టోబర్ 24 రోజు స్టార్ట్ చేయడం జరిగింది. ఈ హైదరాబాద్ సిటీలో చాలా సక్సెస్ఫుల్గా చాలా పోగిరీలు, అంటే అమ్మాయిలను వేధించే వాళ్ళు చాలామంది పోగిరీలను వాళ్ళ కౌన్సిలింగ్ చేసి లేదంటే సెకండ్ టైం రిపోర్ట్ కేసులు చేసి సక్సెస్ఫుల్గా హైదరాబాద్ మంచి రిజల్ట్ రావడం జరిగింది. తర్వాత ఈ షీ టీం అనేది డిస్టిక్లలో స్టార్ట్ చేయడం జరిగింది. మన వికారాబాద్ డిస్టిక్లో వచ్చేసి 2015లో స్టార్ట్ చేసినారు. అయితే షీ టీంలో వచ్చేసి ఒక్కో టీంలో 5 మెంబర్స్ ఉంటారు. మన వికారాబాద్ సబ్ డివిజన్ మేము చూస్తాం, మొత్తం 10 టీమ్స్ ఉంటాయి.
ఇక మేము ప్రోగ్రామ్ చేసుకుంటూ మీరు మళ్ళీ ఇంకోటి 10 టీమ్స్ కదా ప్రోగ్రామ్ చేసుకుంటూ స్కూల్స్, కాలేజెస్, మన సినిమా థియేటర్, షాపింగ్ మాల్స్, బస్ స్టాండ్, రైల్వే స్టేషన్, హాట్ స్పాట్స్, మెయిన్ ఇంపార్టెంట్ ప్లేస్లలో మేము మఫ్టీలో యూనిఫామ్ ఉండదు, మాకు మఫ్టీలో ఉంటాం, తిరుగుతుంటాం. మాకు ఇట్లా పెన్ కెమెరాస్, క్యాబ్, మిగతా కెమెరాస్ ఉంటాయి. మాకు ఎట్లా అంటే చేతిలో ఉండే మీకు విజిబుల్ కనిపించాయి. ఇప్పుడు అమ్మాయిలు మీరు ఏమన్నా అమ్మాయిని వేధిస్తున్నారనుకోండి, మేము రికార్డ్ చేసుకుంటాం కెమెరాస్ తోటి. ఫస్ట్ టైం మిమ్మల్ని తీసుకెళ్ళి మీ పేరెంట్స్ పిలుస్తాం. మీ పేరెంట్స్ మా అబ్బాయి అట్లా అంటాడు, వాడు చేయడు అంటారు. మేము కెమెరాస్ రికార్డ్ చేసి ఉంటాం కదా, వీడియో చూపిస్తాం మీ పేరెంట్స్కు. మీ అబ్బాయి ఈరోజు ఇట్లా చేసిండో ఇది ఫస్ట్ కౌన్సిలింగ్, వార్నింగ్ ఇచ్చి కౌన్సిలింగ్ ఇస్తాం. అదే సేమ్ సెకండ్ టైం రిపీట్ అయిందని అనుకోండి, ఏం చేస్తాం? అప్పుడు మీ పేరెంట్స్ విలువమండి డైరెక్ట్ కేసు చేస్తాం, కేసు చేసి జైలుకి పంపిస్తాం. ఒక్కసారి మీరు జైలుకి వెళ్తే మీరు డిగ్రీ, పీజీ చదువుకున్నా మీకు ఒకసారి గవర్నమెంట్ జాబ్ వచ్చినా మీకు ఎస్బీఐ ఎంక్వైరీ ఉంటుంది. మీ లోకల్ పిఎస్లో మేము కన్సర్న్ మండల్లో మీకు పిఎస్కి వెళ్ళి మీ పేరు పైన ఏమైనా కేసులు ఉన్నాయా, మీరు ఏమైనా కేసుల్లో ఇన్వాల్వ్ అయ్యారా, మీ డీటెయిల్ తీసుకుంటారు. దాంట్లో మీరు ఒక్కసారి ఇన్వాల్వ్ అయితే మీకు ఎలాంటి జాబ్ రాదు. అర్థమైందా? ఏదో చిన్న వాడు చేసిన మనతో పాటు నేను వెళ్ళినా ఏం కాదు అనుకుంటే మాత్రం ఇబ్బందులు పడతారు. కాబట్టి జాగ్రత్త ఉండాలి. ఇంకోటి ఏంటంటే మీరు మైనర్స్ అంటే మీరు మేజర్ గారు కాబట్టి బైకులు నడపడానికి లేదు. మీకు 10th కదా మాకు బైక్ చేసినాకో మీ బండి ఓనర్ ఎవరిచ్చారు, మీకు ఎవరిచ్చారో మీ పేరెంట్స్ 5 years ఇంప్రూవ్మెంట్ ఉంటుంది. జైలుకి వెళ్తారు. మీకు బైక్ ఇచ్చి మీరు చేయడం వలన మీ పేరెంట్స్ మీ బైక్ ఎవరి పేరు పైన ఉందో వాళ్ళు జైలుకి వెళ్తారు 5 years. అర్థమైందా? మీకు మేజర్ అయిన తర్వాత మీకు ఏజ్ అయితే లైసెన్స్ తీసుకోండి, బైక్ నేర్చుకోండి, బైకులు నడపండి. 31st వస్తుంది. 31st కదా ఇప్పుడు వచ్చేది. 31st అర్ధరాత్రి వాళ్ళకు 10th 9th డ్రింక్ చేసి అర్ధరాత్రి నడుపుకుంటూ మీరు వాళ్ళకి డిస్టర్బ్ చేసుకుంటా. ఆ రోజు 10th కాబట్టి ఏమన్నా మినాయింపు ఉంటుంది, ఏముండదు. మళ్ళీ సేమ్ బ్రీతింగ్ అలాగే పెడతారు. డ్రింక్ చేసినట్టే అంతే లోపలికి. అర్థమైందా? స్కూల్లో స్టూడెంట్స్ ఆర్మీ అంటే ఎవరు ఎక్స్క్యూజ్ చేయరు. అర్థమైందా? మీరు ఇంకోటి ఇప్పుడు స్కూల్కు అమ్మాయిలు మీ అక్క చెల్లెలు ఈ స్కూల్ కానీ వేరే స్కూల్కి వెళ్తారు కదా, మన అక్కలు మన చెల్లెళ్ళే స్కూల్కి వస్తున్నారని ట్రీట్ చేయండి. కాకపోతే అమ్మాయిని కామెంట్ చేస్తున్నాం, ఎవరు చూడలేదని. అమ్మాయిలు మీరు కూడా మీకు ఫస్ట్ ప్రాబ్లం ఏమైనా అయిందనుకో, మీ స్కూల్లో టీచర్స్ ఉంటారు కదా, మా మేడమ్స్, వాళ్ళకి చెప్పండి, ప్రిన్సిపాల్ మేడం వాళ్ళకి చెప్పండి, సార్ వాళ్ళకి షేర్ చేసుకుని మీ లోపల ఏమైనా ప్రాబ్లం మీ లోపల మీరు పెట్టుకొని బాధపడి మీరు ఇంటికి వెళ్ళి స్కూల్ మానేయం ఇంకా మిగతా చేయడం మీరు ఏమి ఇబ్బంది పడే అబ్బాయిలు కూడా తల్లిదండ్రులకు. ఇలాంటి మన రాష్ట్ర ప్రభుత్వం ఏర్పరిచిన యువజనులకు నేడు ఇకపై మహిళకు తొలుగును చీకటులు. మహిళ రక్షణ సీటీం కదిలింది. తల్లిలాంటి మన రాష్ట్ర ప్రభుత్వం ఏర్పరిచిన యువజనులకు నేడు ఇకపై మహిళకు తొలుగును చీకటులు. అత్యాచారాలు అరికట్టంగా అగత్యాలు నిఘా చెయ్యక పోకిరి వెదవల పని పట్టంగా ఆగడాలను అరికట్టంగా అనే ప్రాణమంటడు మోసపూరిత మాటలంటడు నువ్వంటేనే ప్రాణమంటడు మోసపూరిత మాటలంటడు చదువును నిన్ను మాపు చేస్తాడు, చివరికి నిన్నే చీటింగ్ చేస్తాడు. నమ్మకు తల్లి మోసం తల్లి నీకు దిగులు చెందకమ్మా. మహిళా రక్షణ సీటీం కదిలింది. తల్లిలోకి మన రాష్ట్ర ప్రభుత్వం ఏర్పడిన యువజనులకు నేడు ఇకపై మహిళలకు తొలగును చీకటులు. థ్యాంక్ యూ. అండ్ ఒక ఇంట్లో మనం ప్రొటెక్టివ్ జోన్లోనే ఉంటాం. ఎప్పుడైనా మన పేరెంట్స్ మనల్ని ఒక మంచి ఇంట్లో ఒక మంచి సెక్యూరిటీ జోన్లోనే ఉంచుతారు. కాకపోతే ఏంటి అని అంటే అలాంటి పరిస్థితులు అప్పుడప్పుడు మనకు అనుకూలంగా లేనప్పుడు ఒక అపరిచిత వ్యక్తులు మన ప్రైవేట్ స్పేస్ మీన్స్ మనకు ఇష్టం లేని మనకు దగ్గరగా రావడం ఇలాంటి, లేదంటే కొంచెం అసభ్యకరంగా ఏదైనా ప్రవర్తించడం ఇలాంటివి కొంత చూస్తుంటాం కదా. సో మీరు ఎవరు షై ఫీల్ అవ్వద్దు. ఎందుకంటే నేనేం చెప్తున్నాను, ఈమెంటి ఇంతమంది ముందు మాకు ఇలాంటివి చెప్తుంది అని మీరు అనుకోవద్దు. ఎందుకంటే ఇవన్నీ మనకు అందరి ముందు జరగకపోయినా
మనం ఒక ప్లేస్లో ఒక అన్నోన్ ప్లేస్ కానీ ఏదైనా ఒక ఇబ్బందికర పరిస్థితిలో మనం ఇలాంటివి ఎవరో ఒకరు ఫేస్ చేస్తూనే ఉంటారు. నేను చేయలేదు, మీరు చేయలేదు అని అలా కాదు. మన పక్కన కానీ మన చిన్నపిల్లలు కానీ ఎవరో ఒకరు అలాంటివి గురవుతూ ఉంటారు. సో అయితే మనకు అలాంటి ఏదైనా జరిగినప్పుడు మనం ఫస్ట్ ఏమనుకుంటామంటే, సరే ఒక అపరిచిత వ్యక్తి మిమ్మల్ని ఇబ్బంది పెట్టాడు, సమ్ ఆటో డ్రైవర్ ఆర్ ఇంట్లో ఎవరైనా అంకుల్స్ అలాంటి వాళ్ళు ఎవరైనా ఇబ్బంది పెట్టారు, ఏం చేస్తారు మీరు నార్మల్గా? సో అరుస్తారు. కొంతమంది ఇంకా చిన్నపిల్లలు లేదంటే ఒక పరిస్థితి మనకు అనుకూలంగా లేదనుకో చాలా బాధపడతాం, భయపడతాం ఫస్ట్. అవునా? అర్థమవుతుందా నేను చెప్పేది? ఓకేనా? సో అలాంటప్పుడు మనం ఏం చేస్తామనంటే ఫస్ట్ మనకు వచ్చేది భయం. ఇది వెళ్ళి పేరెంట్స్కి చెప్తే వాళ్ళు మనల్ని ఏమంటారు, అసలు మనం ఏమైనా తప్పు చేశామా అన్న ఒక ఇన్సెక్యూర్ ఫీలింగ్, ఒక బాధ అవన్నీ మనలో మిగిలిపోతాయి అన్నమాట. ఒక చిన్న ఏదో ఒకటి సమస్య, చిన్న సమస్య వచ్చినా అవి మనలోనే దాచుకుంటాం. సో ఇలాంటివి ఏదన్నా మనకు అలాంటి వేధింపులకి ఏదన్నా గురి అయినప్పుడు, లేదు మనమేనే కాదు మన చుట్టూ చూస్తున్న వాళ్ళు ఎవరైనా మా ఫ్రెండ్కి ఇలా జరిగింది అని అలాంటి పరిస్థితులు ఎప్పుడైనా మీరు ఫేస్ చేసి ఉంటే కనుక పేరెంట్స్తో పాటు భరోసా అని ఒక ఆర్గనైజేషన్ ఉంది, ఇది ఎస్పీ ఆఫీస్లో ఉంటుంది. సో మేమేమంటే చిన్నపిల్లల కోసం, మహిళల కోసమే పనిచేస్తాము. ఇలాంటివి ఏమైనా ఫేస్ చేసినప్పుడు ధైర్యంగా మీరు వచ్చి, మాకు ఇలాంటిది ఒక చిన్న ఇన్సిడెంట్ జరిగింది మేడం, మాకు కొంత ప్రొటెక్షన్ కానీ లేదు, మేము దానివల్ల చాలా డిస్టర్బ్ అయ్యాం, సో మాకు కొంత కౌన్సిలింగ్ కావాలి అని అయితే సో ఇలాంటివి జరిగినప్పుడు ఫస్ట్ మనం ఫీల్ అయ్యేది ఏంటంటే పోలీస్ వాళ్ళకి చెప్పాలా అన్న ఒక టైప్ ఆఫ్ ఫియర్ ఉంటుంది, ఎవరికైనా ఉంటుంది. అవునా? సో అలాంటి ఫియర్ ఏం పెట్టుకోకుండా, ఎందుకంటే ఈ రోజు ధైర్యంగా మీకు జరిగింది చెప్పలేదు అనుకోండి, రేపు అదే వ్యక్తి మీ మీద ఇంకాస్త చులుం ప్రదర్శిస్తారు. సో అర్థమవుతుందా? సో ఇంకా లీనియర్స్ తీసుకుంటాడనమాట. సో అలాంటివి ఏమైనా జరిగినప్పుడు ధైర్యంగా ఫస్ట్ పేరెంట్స్కి చెప్పండి. ఈ భరోసాలో మీకేంటంటే కౌన్సిలింగ్స్, అలాగే ఏదన్నా వేధింపులకు గురైనప్పుడు వాళ్ళ నుంచి ఎవరైతే మిమ్మల్ని ఇబ్బంది పెడుతున్న వ్యక్తులు ఉన్నారో వాళ్లకు తగిన చర్యలు పోలీస్ వాళ్ళు తీసుకుంటారు. అండ్ మీకు కావాల్సిన సపోర్ట్ మేము ఓరల్గా, ఫిజికల్గా, మెంటల్లీ అన్ని విధాలా మేము మీకు సపోర్ట్గా ఉంటాం. You need to have confidence on yourself and you should lose the fear so that you can come forward and you can do whatever you want, you can achieve your goals too. So you know that in each and every field, so the women are coming forward. So even I am there in this position is because of support of, so everybody, means sirs, everybody, they are encouraging me and they are giving support, so that I was right now in this position. Means we should not fear at first to do anything. If we fear, means we'll be back. If we'll not fear, we'll be front. So whatever the other things, what happens, what if I say this word, what is the problem I am going to face? If like that you are thinking, then you will be in problems only. So first you dare enough to do and achieve your goals, and hope that so there will be no problem faced by our students, either girls or the boys. They will not trouble anyone, and I'll promise, so from our school. So thank you everybody for giving me such a great opportunity. Thank you. ఇప్పటి వరకు కూడా ఎవరు కూడా ఎలాంటి అవాంఛనీయ సంఘటనలు జరగలేవు, కానీ జరగకూడదు అనేటువంటి అదే కోరికతో మళ్ళీ మనం ఈరోజు ఇంత పెద్ద సార్ ఈరోజు మనకు చాలా బిజీ షెడ్యూల్ని వదిలి కూడా మన స్కూల్ కోసం వచ్చిండు డిఎస్పి సార్ గారికి ప్రధానంగా మనం చాలా ఘనంగా స్వాగతం తెలపాలి. అసలు నేను రాడనుకున్నాను, ఎందుకోసమనంటే చాలా షెడ్యూల్లో ఆ షెడ్యూల్ నుంచి ఈరోజు రావాలి వైష్ణవి పాఠశాలకి అని సారు మన మీద ప్రేమించి వచ్చినాడు, మన మీద దయ ఉంచి. కాబట్టి మీరందరూ కూడా ప్రధానంగా 9th 10th 6th to 10th హై స్కూల్ విద్యార్థులు మాత్రం మన పాఠశాల ఒకటి కాదు, ఏ పాఠశాలలో ఏవి జరిగినా కూడా ఇనిషియేట్ తీసుకొని సిఐ సార్ కానీ ఇక్కడ ఉన్నటువంటి షీ టీం కానీ తప్పనిసరిగా మిమ్మల్ని పని చేసే ముందు ఒక పరిశీలన మాత్రం, మీ బిహేవియర్ మాత్రం పరిశీలన చేస్తారు. మీ ఇంట్లో మీ తల్లిదండ్రులకు, అదేవిధంగా గురువులతో మీరు ఏ విధంగా మీ మూమెంట్స్ను పరిశీలన చేస్తారు. మీరు అనుకుంటారు క్లాస్లో నన్ను ఎవరు చూస్తలేరు అని, మీ టీచర్ అబ్జర్వేషన్ చేస్తుంటుంది, ప్రిన్సిపాల్ అబ్జర్వేషన్ చేస్తుంటారు, డైరెక్టర్లు కూడా చూస్తుంటారు. మీ బిహేవియర్ని
మేము ఎప్పటికప్పుడు సార్ వాళ్ళకి ఇక నుంచి అందిస్తూ ఉంటాం. మీ ఇంటికి వచ్చి కూడా మిమ్మల్ని పట్టుకపోతారు, కౌన్సిలింగ్ చేస్తారు. ఒకవేళ మీరు వినకపోతే మాత్రం అమ్మాయిలను ఎవరినన్నా నాతో మాట్లాడవా, లేకపోతే ఇంకొక వేరే స్కూల్ అమ్మాయిని బెదిరించడం కానీ, మీరు గ్యాంగులై ఏదో కొన్ని వ్యసనాలకు అలవాటు పడితే మాత్రం మిమ్మల్ని తస్మాత్ జాగ్రత్త. అది ముందస్తుగానే చెప్తున్నాం. ఈ వయసులో మీరు మీరు ఎదిగే మొక్కల్లాగా, కాబట్టి మీరు చాలా చక్కగా మీరు మీ తల్లిదండ్రులను గౌరవిస్తూ ఒక మంచి అగ్రస్థానంలో నిలవాలని, వైష్ణవి పాఠశాల విద్యార్థులకు ఇంత క్రమశిక్షణ ఉందా అని ఒక మంచి పేరు తెచ్చుకుంటారని ఆశిస్తూ ముగిస్తున్నాను. థ్యాంక్ యూ. మా అందరిది ఒకటే, ఈ ప్రోగ్రాం పెట్టడానికి ఒకటే ఉద్దేశము, ఎవరు కూడా భయపడొద్దు. అంతకుముందు కూడా చెప్పిన అందరు కూడా ఎప్పుడు కూడా ధైర్యంగా, ఏదన్నా ఇన్సిడెంట్ రూపంలో వచ్చినా కానీ భయపడొద్దు. ఏమున్నా ఫస్ట్ మీరు ధైర్యంగా ఉండాలి. ధైర్యంగా ఉన్నప్పుడు ఏమవుతుందంటే మీకు ఆలోచనలు దడతాయి, ఏం చేయాలి నెక్స్ట్ అనేది. భయపడ్డారనుకో ఏం ఆలోచన, మీ మైండ్ బ్లాక్ అయిపోతుంది, ఏం కూడా ఆలోచన రాదు. రెమెడీ ఈజీ. అందుకే మీరు ఫస్ట్ ధైర్యంగా ఉండాలి. ధైర్యంగా ఉన్నారనుకో ఆలోచన వస్తుంది. పోలీస్ వాళ్ళకి చెప్పాలా, లేదంటే అవతల వాళ్ళని డైరెక్ట్ ఎదుర్కోవాలా, లేదంటేనేమో ఎవరికన్నా మీ ఇంటోళ్ళకి చెప్దామన్నా, లేదంటే టీచర్స్కి చెప్పాలా, లేదా మీ ఫ్రెండ్స్కి కానీ వాళ్ళ ఇంటోళ్ళకి, మీ అన్న వాళ్ళకి ఎవరికన్నా చెప్పాలనే ఆలోచన వస్తుంది. ధైర్యంగా ఉంటేనే ఆలోచన వస్తుంది. ధైర్యంగా ఉంటే మీ జోలికి ఎవరు రారు. భయపడే వాళ్ళ జోలికే పోతారు, కానీ ధైర్యంగా ఉన్న వాళ్ళ జోలికి పోతారా ఎవరన్నా? పోతారా? పోరు. అందుకే ఎప్పుడైనా మీరు ధైర్యంగా ఉండండి. ఏ ఇబ్బంది కలిగినా కానీ భయపడకుండా ఫస్ట్ మీ పేరెంట్స్కి చెప్పండి. లేదు అంటే టీచర్స్ కూడా సేమ్, దే ఆర్ ఈక్వల్ టు అవర్ పేరెంట్స్. ఒకవేళ టీచర్స్కి చెప్పలేకుంటే మీ ఫ్రెండ్స్కి చెప్పండి, వాళ్ళు వచ్చి పోలీస్ వాళ్ళకి ఇన్ఫార్మ్ చేస్తారు. ఇంకా కాదు అంటే మీ సెల్ ఫోన్లు అందరికీ ఉన్నాయి, అవునా కదా? ఇంట్లో ఉన్నాయా? మీకేమైనా ఇబ్బంది అయితే మీ పేరు చెప్పకుండా ఏం లేదు, 100 డైల్కి కాల్ చేయండి. అమ్మాయిలే కాదు, మీకు కూడా ఈ మెసేజ్ మీకు కూడా. అంటే వాళ్ళు కూడా మనలానే సమాజం నుంచి వచ్చి వాళ్ళ ఇంట్లోకి కూడా రెస్పెక్ట్ ఉంటుంది. కాబట్టి అట్లా కాకుండా ఏం చేస్తారంటే ఫస్ట్ టైం సైలెంట్గా పికప్ చేసుకొని స్టేషన్లకు తీసుకొని వస్తారు. వాళ్ళ తల్లిదండ్రులను పిలిచి కౌన్సిలింగ్ చేస్తారు. కరెస్పాండెంట్గా చెప్పినట్టు ఏమంటే ఈ స్కూల్లో ఎలాంటి అవాంఛనీయ సంఘటనలు జరగలేదు గత కొన్ని సంవత్సరాలు, కానీ ఎప్పుడు కూడా నాకు తెలిసి స్కూల్లో అవాంఛనీయ సంఘటనలు ఈ స్కూల్లో కానీ ఏ స్కూల్లో కూడా జరగవు. 100 రూపాయలు రాసి పెట్టుకోండి. తర్వాత ఆ స్కూల్ పిల్లల బాగుండాలి అని చెప్తున్నారు. ఏ స్కూల్ పిల్లలు బిహేవియర్ చూసినా చాలా బాగుంటుంది. దాని విషయం కూడా ఆలోచించవలసిన లేదు. మీకు కొంతమంది మామూలు చెప్తున్నారు మీరు ధైర్యంగా ఉండాలని. ఒక పిల్లాడు ఎవరు చెప్తున్నారు సెల్ఫ్ డిఫెన్స్. ఓకే, ఒక 10 మందికి బాగా నేను ధైర్యం నేర్పుతాను. ఒక 10 మంది పిల్లలు మీకే, ఒక 10 మందికి బాగా ధైర్యం నేర్పుతాను. పోతారా? వెళ్తారా? ఒక భయంకరమైన జంతువు అడ్డం వచ్చింది, అప్పుడు ఏం చేస్తారు? కుస్తీ పడతారా? ఓకే, సెల్ఫ్ డిఫెన్స్ అన్నాడు ఒక పిల్లాడు. సెల్ఫ్ డిఫెన్స్ నాతో పడతావా? సెల్ఫ్ డిఫెన్స్ నాతో కొట్లాడతావా? ఇప్పుడు నాకంటే బలం ఉంటుంది, కొట్లాడతావా? మరేం సెల్ఫ్ డిఫెన్స్ కారణం? మిమ్మల్ని మీరు మాధ్యమం కాపాడుకుంటామని మీరు చెప్తున్నారు. ఎట్లా చేస్తారా? మీరు ఎట్లా ధైర్యంగా ఉంటారు? అసలు ధైర్యం అంటే ఏంది? ధైర్యం అంటే ఏంది? ఒక ఎగ్జామ్ ప్రిపేర్ అవుతున్నారు, మీరు చాలా ధైర్యంగా ఉన్నానని మీరు చెప్తారు. దాని కారణాలు ఏంటి? దాంట్లో మీ టీచర్ సపోర్ట్ ఉంటుంది, మీ లెక్చరర్ సపోర్ట్ ఉంటుంది, మీ సబ్జెక్ట్ ఇన్ఛార్జ్ సపోర్ట్ ఉంటుంది, మీ ప్రిన్సిపల్ సపోర్ట్ ఉంటుంది. మీరు చదువుతారు. కానీ నాలెడ్జ్ పెంచుకొని ఉంటారు ఆ సబ్జెక్ట్ మీద. కనుక ఎగ్జామ్ ఏ విధంగా వచ్చినా మీరు ధైర్యంగా రాస్తామంటారు. అది ఎగ్జామ్ మట్టుకే. బయట ప్రపంచంలో మిమ్మల్ని మీరు రక్షించే క్రమంలో మీకు ధైర్యం ఏ విధంగా రావాలి? మీకు ధైర్యం ఏ విధంగా ఉంటుంది? ధైర్యం అంటే ఎక్కడికి వెళ్ళేసి పరిగెత్తికి వెళ్ళేసి రక్షించుకోవడం కాదు. ధైర్యం అంటే నువ్వు కుసుమ తగలగిలి నువ్వు రక్షించుకోవాలా. అప్పుడు నీకు తెలవాలా, ఒక బాధ వస్తే ఏ వింగ్ నన్ను కాపాడబోతుంది, ఒక ఇబ్బంది వస్తే నాకు ఏ వింగ్ నన్ను కాపాడబోతుంది, ఒక బాధ కలిగితే ఏ వింగ్ నన్ను కాపాడబోతుంది అన్ని విషయాలు మీకు తెలిసి ఉండాలి. మీకు ఏ పోకిరీల పట్ల ఇబ్బంది కలిగింది అనుకోండి, షీటింగ్ నెంబర్ మీ దగ్గర ఉండాలి. మీరు ఇంట్లోకి వెళ్ళి షీటింగ్ ఫోన్ చేసి వాళ్ళు పరిగెత్తుకుని మీ దగ్గరికి వస్తారు. అక్కడ పోయిన తర్వాత
ఇంకా ఇంటి వాళ్ళతో బాధ ఉంది, బంధువులతో బాధ ఉంది, పక్క వాళ్ళతో బాధ ఉంది అనుకున్నప్పుడు భరోసా టీం ఉంది మీకు. అక్కడ కౌన్సిలింగ్ సెంటర్స్ ఉన్నాయి. అది వాళ్ళు ఇన్ని వ్యవస్థలు కాపాడిన తర్వాత కూడా ఒక పోలీస్ వ్యవస్థ ఉంది. ఆ పోలీస్ వ్యవస్థ నంబర్ మీ దగ్గర ఉండాలి. ఇన్ని నంబర్లు మీ దగ్గర ఉండి నిన్ను నేను రక్షించుకునే వ్యవస్థ కాకుండా నిన్ను రక్షించుకునే వ్యవస్థలు ఇన్ని ఉన్నాయి సమాజంలో అనే విషయం మీకు తెలిసినప్పుడే మీరు ధైర్యంగా బతకగలుగుతారు. క్లియర్ కదా? సెల్ఫ్ డిఫెన్స్ అన్నారు. సెల్ఫ్ డిఫెన్స్ అన్నావు అంటే ఒక్కడు కరాటే మాస్టర్ బ్లాక్ బెల్ట్ ఉన్నావు, 10 మంది వస్తారు, ఏం చేస్తావు? 10 మంది వచ్చినా 100 మంది వచ్చినా ఒక్కడు వచ్చినా నిన్ను కాపాడే వ్యవస్థలు కొన్ని ఉన్నాయి. పెట్రోలింగ్ టీమ్స్ ఉన్నాయి, 100 టీం ఉంది, మీ సిఐ గారు ఉన్నారు. నువ్వు కూర్చుని తాగలికి 1 నిమిషంలో నీకు భయం కలిగినా నువ్వు ఫోన్ కొట్టాలన్నట్టు. నిన్ను కాపాడడానికి 4 వింగ్స్ వస్తాయి. నీ సెల్ఫ్ డిఫెన్స్ దానికి 0. అర్థమైంది కదా? సెల్ఫ్ డిఫెన్స్ ఓన్లీ కాన్ఫిడెన్స్ అంతే. సెల్ఫ్ డిఫెన్స్ అంటే ఓన్లీ కాన్ఫిడెన్స్. నన్ను నేను రక్షించుకోవడానికి నేను చాలా వ్యవస్థ ఇక్కడేం జరగలేదు కూడా, జరగవు కూడా. కానీ ఏది దేశంలో ఏదో మూలకు ఏదో జరుగుతున్నాయి, అవన్నీ వైడ్ స్ప్రెడ్గా మనకి రీచ్ అవుతున్నాయి. టీవీ కానీ, ఫోన్ కానీ, మరి ఇతర రకాల వీడియోల ద్వారా కానీ మనకు రీచ్ అవుతున్నాయి. అయితే అవి మీలో భయం కల్పిస్తున్నాయి అంటూ. ఇక్కడ మేము లోకల్లో ఉండే వాళ్ళం ఏం చేస్తున్నాం అంటే అలాంటి సంఘటనలకు మన దగ్గర ఉన్న వాళ్ళు ఎవరు భయపడద్దు, మీకు అండగా అన్ని వ్యవస్థలు ఉన్నాయని చెప్పడానికే ఈ మీటింగ్స్ అన్నట్టు. దయచేసి షీ టీమ్, భరోసా, సఖీ, 100 డైల్, పెట్రోలింగ్, ఇన్స్పెక్టర్ నెంబర్, లాస్ట్కి నా నెంబర్, ఇవన్నీ ప్రిన్సిపల్ గారికి రిక్వెస్ట్ చేస్తున్నాను. ఏంటంటే ఏదైనా కాన్స్పిరసీ ప్లేస్, క్లాస్ రూమ్లో బోర్డు పక్కకు కానీ, మీ రూమ్లో బోర్డు పక్కకు కానీ, స్టెప్స్ ఎక్కేటప్పుడు కానీ, ఎంట్రన్స్లో కానీ, ఎగ్జిట్లో కానీ ఈ నెంబర్లను డిస్ప్లే చేయాలి. ఒక ప్లేస్లో కాదు, అన్ని ప్లేస్లో చేయండి. ఈ స్కూల్ రెప్యుటేషన్ అంతా మీ మీద ఆధారపడి ఉంది. మీరు, మీ స్కూల్కి కరస్పాండెంట్, టీచర్స్, మీ తల్లిదండ్రులు ఇంతమందికి చెప్పాలా మీరు విన్నాయి. మీరు ధైర్యంగా ఉండద్దు, ఇంతమందికి చెప్పాలా. సో ఈ సొసైటీ మీ చుట్టుపక్కల మిమ్మల్ని కాపాడడానికి ఎన్ని వ్యవస్థలు ఉన్నాయని చెప్పేసి భరోసా కల్పించడానికి ఈ ప్రోగ్రామ్ ఆర్గనైజ్ చేసినందుకు స్కూల్ కరస్పాండెంట్ కానీ, ప్రిన్సిపల్ గారికి, భరోసా టీం వాళ్ళకి అందరికీ మీ తరఫున నా తరఫున ధన్యవాదాలు చెప్పి సెలవు తీసుకుంటాను. అనంతగిరి న్యూస్ ఛానల్ వీడియో అప్డేట్స్ను ఎప్పటికప్పుడు మీ మొబైల్లో పొందాలనుకుంటే సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. వీడియో నోటిఫికేషన్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి.